بسم الله الرحمن الرحيم. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ދުނިޔެ ފޮނުއްވާފާ މިވަނީ އަޖަލެއް ކަނޑައަޅުއްވާފަ. ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަޖަލް ހަމަވީމަ، އެމީހަކު ދުނިޔެ ދޫކޮށްފަ ދާން ޖެހޭ ގޮތަށް. އާދެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ، އަޅުގަނޑުމެންނަށް މި ލިބިފާވާ މުއްދަތު ތެރޭގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް އުޅެ، އަޅުގަނޑުމެންގެ އާޚިރަތް ބާއްޖަވެރި ކުރެވޭތޯ. އާދެ، މިހާރު އަޅުގަނޑުމެން ހޭދަ ކުރަމުން މިދަނީ ބަރަކާތްތެރި ރަމަޟާން މަސް. މި މަހަކީ އަޅުގަނޑުމެންގެ އެންމެ ފަހު މަސް ކަމަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ރޯދަ މަސް ކަމަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކުރެވިފާވާ ކުށްފާފަތަކުން ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ލިބޭތޯ ގަދައަޅާ މި މައްސަރުގެ މަސައްކަތް ކުރަންޖެހޭ. އާދެ، އެންމެ ބަދުނަސީބު މީހަކީ ބަރަކާތްތެރި ރަމަޟާން މަސް އެމީހަކާ ބައްދަލުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ނުލިބޭ މީހާ، ކުށްފާފަތައް ފުހެވިގެން ނުދާ މީހާ. އެހެންވީމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ މި މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވެ، އެންމެހާ ކުށްފާފަތައް ފުއްސަވާ ދެއްވާތޯ. އާދެ، އެންމެ ބުއްދިވެރިޔަކީ އެމީހަކު އަމިއްލަ ނަފްސުގެ ހިސާބުކޮށް، އެމީހަކު ނަފްސަށް ރައްކާތެރިވެ، އާޚިރަތް ބާއްޖަވެރި ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ މީހާ. އާދެ، ނުކުޅެދުންތެރިޔަކީ އެއީ ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބާވެ، އަދި ނުބައިކަންތައް ކުރަމުން ގޮސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ހެޔޮ އުއްމީދު ކުރާ މީހާ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް އުޅެ، އަޅުގަނޑުމެންގެ އާޚިރަތް ބާއްޖަވެރި ކުރެވޭތޯ. އާދެ، ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބަރަކާތްތެރި މައްސަރުގެ ދަރުމަޔާ ސަވާބު ލިބިގަތުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުމުގެ ތައުފީޤު ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.